Hi friends, welcome to Sai Excellent Quality Farms. In this video, we don't harm in animals and birds. వీటిలో కోళ్ళకి మరిత జంతువుకి ఎలా హాని చేయట్లేదండి. వీడియో విషయానికి వస్తే ఇది విడిగా సంబంధించిన దోమర్ యాకుట్ పెట్టండి. డబుల్ బాడీ మంచి సైజ్ పెట్టండి. డబుల్ బాడీ ఏజ్ వచ్చి 2 years ఉంటుందండి. గోబా అండి, కల్వా అండి. ఇది ఇంకా జతలో పెట్ట 4 ఉన్నాయండి. 2 కగర్లు, ఒక యాకుట్ పెట్ట చూసుకోవచ్చు. 2 టాప్ క్వాలిటీ గల సైజు బాడీ అండి. మీకు నచ్చితే కాల్ చేయండి అండి. ఇంకా 4 ఉన్నాయి. 4 అయితే ఫోటోస్ పెడతాను. వీడియో అయితే పెట్టడం పాసిబుల్ కాదండి. పెట్టలంటే ఎగిరేస్తాయి పైకి. సో ఇక్కడ ఇంట్రెస్ట్ కాల్ చేయడానికి కాల్ చేయండి. పెట్టలైతే డబుల్ బాడీలు మంచి సైజులు, మంచి కాళ్ళు అండి, మంచి లైన్లు అటువంటి చూసుకోవచ్చు. డబుల్ బాడీ ఎంత వెయిట్ 4 days ఉంటుందండి. ఇది దోమర్ యాకుద్దండి. ఇది ఇంకోటి యాకుద్దు ఉంది. 2 కగర్లు ఉన్నాయండి. ఓకే ఫ్రెండ్స్, ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం ట్రాన్స్పరెంట్ మీరు పెట్టుకోవాల్సి వస్తుందండి. ఓకే ఫ్రెండ్స్, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. Thank you friends.